때마침 운동이 한창인데요. 기관지를 강화하는 데 도움이 된다며 빛나 씨가 하던 스트레칭으로 열심히 관리 중입니다. 또 다른 습관도 생겼다는데요. 그녀의 코 건강엔 변화가 있었을까요? 전에는 숨쉬기 답답하니까 일어나자마자 스프레이를 찾았는데 지금은 오늘은 뿌렸나 안 뿌렸나 이렇게 제가 기억을 잘 못할 정도로 가렵고 이런 게 덜하니까 진짜로 살 것 같아요. 정서는 어떨까요? 일단 코 푸는 소리가 들리지 않는데요. 새로운 습관이 생겼답니다. 코 속에 쌓인 먼지를 헹궈내 코 점막에 도움이 된다는 코 세척으로 하루를 시작하는 거죠. 그 사이 엄마 혜은 씨는 청소 중인데요. 수시로 침구를 갈고 청소하며 알레르기 유발 물질인 진먼지 진드기를 없애도록 노력했답니다. 드디어 프로젝트 종료! 그동안 두 사람의 코 건강에는 어떤 변화가 있었을까요? 우리는 프로젝트 시작 전과 동일하게 검사를 진행했습니다. 고은 씨 결과부터 볼까요? 오늘 보시면 이 왼쪽 코에 출혈이 없어졌다. 이게 일단은 내시경적으로는 가장 좋아진 포인트인 것 같아요. 예전 오른쪽 단면적이 0.36, 오늘 단면적이 0.61, 그러니까 2배로 좀 늘어난 거죠. 지난번보다 왼쪽하고 오른쪽이 다 좋아졌어. 그러니까 지난번에는 오른쪽 단면적이 0.65, 그 다음에 왼쪽 단면적이 0.38이었는데 0.65였던 단면적이 0.77, 그 다음에 0.38이었던 단면적이 0.47로 다 늘어났어. 그래서 코가 조금 더 넓어졌다고 볼 수 있는 거야. 고은 씨의 경우 피딱지가 있던 코 점막이 개선되었고요. 또한 오른쪽 코 단면적도 늘어난 걸 확인할 수 있었습니다. 그리고 알레르기 항체인 IgE 수치 또한 프로젝트 시작 전보다 감소한 것으로 나타났습니다. 정서의 경우 프로젝트 시작 전보다 양쪽 코의 단면적이 모두 늘어나 비염 증상이 호전된 것을 확인할 수 있었습니다. 모녀의 표정 또한 전보다 훨씬 편해 보이는데요. 코 속이 달라진 게 몸으로도 느껴지나요? 네, 요즘에 잠잘 때도 괜찮고 공부할 때도 그렇게 안 졸려서 너무 좋았어요. 요즘에 환절기라 가지고 감기 잘 걸리는 시기인데 감기도 요새 잘 안 걸리는 것 같아요. 그래서 앞으로 우리 아이와 함께 코 관리에 더 열심히 하고 신경 쓰도록 노력하겠습니다. 이 소아 청소년들의 비염 증상 개선에 코 유산균이 도움이 될 수도 있는데요. 이 소아 청소년을 대상으로 한 연구에 따르면 코 유산균 섭취 4주 후에 콧물, 코가려움, 재채기 같은 증상이 유의적으로 개선된 것을 확인했습니다. 코 건강 관리를 하면서 이번 환절기엔 감기에 걸리는 횟수도 줄었다는 정서. 건강한 코가 감기를 예방하는 데도 도움이 되는 걸까요? 코 점막을 통해 들어오는 바이러스나 세균, 먼지 등을 차단하는 중요한 방어막 역할을 합니다. 따라서 코 점막이 건강하게 유지되면 감기를 예방하는 데 도움이 될 수 있습니다. 코 건강을 위한 다양한 노력으로 고은 씨 또한 비염 증상이 완화되었는데요. 코 건강에 어떻게 도움이 되는 걸까요? 한 연구에서 19세에서 65세의 성인을 대상으로 이 4주간 코 유산균을 섭취시켰는데요. 이 섭취 4주 후에 콧물, 코막힘, 코가려움, 재채기 등 4개 항목으로 구분되는 TNSS 총점이 유의미하게 개선된 것을 확인했습니다. 특히 콧물과 코막힘 및 알레르기 유발 항체인 IgE의 농도도 유의적으로 감소한 것으로 확인되었습니다. 또한 이 코막힘, 재채기, 눈물, 수면, 일상활동, 이 비염 조절 정도를 평가하는 RCAT 평가에서 코 유산균을 4주간 섭취한 비염 환자의 경우 RCAT 총점과 눈물 증상 조절 역시 개선되었다는 연구 결과도 있습니다.